এ সুসে, কুথি যাইবার বেরালু? দিল না যাত্রা নষ্ট করি। কে, কি কইস? কুথি যাইবার বেরাছিস এত হন হনে? পরীক্ষা টরীক্ষা শেষ হইল, অল্প ঘুরি আসুন। সুসের কোথার সাইজ দেহেক। এই সুসেগুলেক ডাহে আসলুম, কইতা আইসে? এই যে আমি আইছি। এত দেরি কে? হাইডা আহান লাগবো না? ফোন করার হাতে হাতে কি আহার মনে কি? এত আর্জেন্ট ডাকছাস কিসের নিগে কসে? বস আগে বস, ওই সুসেগুলো আসুক। কিরে, তোর ফির এত দেরি কে? কইস না রে ভাই, বাইকটা নিয়ে বেড়াছিলুম। রাস্তাত দেহং পুলিশ চেকিং করবে লাগছে। পড়লুং না ধরা। তোর না কাগজপাতি সগে আছে? হ, তোর তো ড্রাইভিংও আছে। ওইলে তো সগ আছে রে ভাই। তাও ফাইন দিয়ে আসলো। কে? ফাইন দিলু কে? ফার্স্টে মোক পুলিশে আটকে কয় ড্রাইভিং আছে। মুই কলুং হ, আর বাইর করি দেহালুং। তারপরে কয় ইন্স্যুরেন্স আছে। মুই কলুং হ, বাইর করি দেহালুং। তাইলি ফাঁসলি কিসের নিগা? মুই সগ ডকুমেন্টসগুলো একটা পলিথিনত ভরে নিয়ে আসছিলুং রে। এলা পুলিশ কয়, পলিথিন না ব্যান, তুই পলিথিন নিয়ে আসছিস কে? দে ফাইন দে 3000 টেকা। দিয়ে আসলুং। ओ भाई, मारो मुझे, मारो, मारो मुझे, मारो, मारो। नहीं, ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। কিরে, তোর ফির এত দেরি কে? পার্কত দেহি আসলুং না, নতুন নতুন আদেক চেংড়ি বসি আছে। কইস কি? কেরুম দেহা যায় রে? সেই সুন্দর। পটবে না? জি চেহারা সাইজ, ওই চেংড়ি বলে পটে। এ পটবে, তোমরা খালি মোর সাথ দেও না। হইবে, আমরা সাথ দিমু। কে, আমরা কি করমু? এ শুনো তাহলে, কদম আলী, তুই একটা গাড়ির চাবি নিয়ে যায়া মক দিবু। আর কবু, স্যার, আপনার গাড়িটা পার্ক করি থুছি। আচ্ছা, হবো। আর বল্টু, তুই একটা ব্যাগ নিয়ে যাবু। আর কবু, আজকের বিজনেসের টেহা নেও। আর মুই? তুই মোর সাথে বডিগার্ড হয়ে থাকবু। আং করে লাভ কি? এ পটুক আগত, জীবনে জেলে দেহের নাই ওলে দেহাইম, জীবনে জেলে খার নাই ওলে খোয়াইম। আচ্ছা, হবো। এখন উঠি তাইলে। আমার তো সন্দেহ হয় তুই যে কি খোয়াবো আর কি যে দেখাইবে। समझ रहे हो? समझ रहे हो आप? समझ रहे हो ना? এ যাও যাও, কামত লাগো। কথাগুলো তো মনে আছে না ভালা করি? হয় sir. Good. A few moments later. এ বেটা ছাওয়া, অল্প বাইরে যা তো। মুই তো বাইরে আছং, আর কত বাইরে যাইম? এ সুসে, অল্প দোকানত যা। ঢেউ, তোমরা খালি গল্প করার সময় ডাহাডাহি করেন গো। সারাদিন কত আর ফাটা লেকচার মারবু? কি আনা লাগে? যা তো আটা 1 কেজি নিয়ে আয়। লেত্রা হাতে আনিস না ফির, সাফ চিকন ভাবে নিয়ে আসিস। হইবে এলা। এ কদম, যাবু বাজারত। কিবা খিলাইবি? শিখর এক প্যাকেট খিলাইস। ওইলে খাইলে ক্ষতি হয় রে। Oh my God! ও দোকানদার ভাই, কুতি গেলেন? ঢেউ, কাইও কেনা নাই, নিয়ে যাইম নাকি বস্তুগুলে? মেলা ভালা ভালা বস্তু দেহং। কত ভাই, কি লাগে তোক? তোমার এতে কি কি পাওয়া যায়? দোকানত জেলে জেলে বস্তু পাওয়া যায়, মরো এতে ওলে পাওয়া যায়। তোক কি লাগে ওটে ক। হ্যান্ড ওয়াশ আছে? আছে, তোক কয়টা লাগে? মোক নালাগে। হ্যান্ড ওয়াশ দিয়ে হাত ধুয়ে মোক আটা 1 কেজি দে তো। তোক আটা দিতে মুই হ্যান্ড ওয়াশ দিয়ে হাত ধুম কে? তোর হাত যদি লেতরা থাকে? মোর হাত ছাপাই আছে, কতগুলো আটা দিম? নবরত্ন তেল আছে? কে, নবরত্ন তেল লাগে নাকি? না, তোর রাগ উঠছে, মাথাত লাগাও, ঠান্ডা হবে এলা। হায় রে সুসে রে, কার যে পাল্লাত পড়লুং। এ, তুই বস্তু নিবু না যাবু এথাই? এই, কাস্টমার মুই, ভালা করি ব্যবহার করিস। দিবু সেনকা আটা? আটা দেওয়া বাদ দিয়ে বাজে কথা আরম্ভ করছে। তুই মোক এথাই সরবের দিলে হে আটা মাপি দিম। তোক কি মুই এতে ফেভিকল দিয়ে আটকে রাখছং নাকি? কতগুলো আটা দিম? দে না, 50 টেহার 4-5 কেজি। এ সুসে, 1 কেজির দামে 50 টেহা। 4-5 কেজি না this নাই, 2 কেজি তো দে। 8 আনা কম হইবে নয়। 8 আনা না, এলা নাই। হায় রে সুসে রে, কার যে পাল্লাত পড়লুং মুই। 1 টেহা কম হইবে নয়। 1 টেহা কম না হয় নাই, 5 টেহা কম নে। এ সুসে, মুই তোর ঠাই বস্তু না বেচাং রে, মোক মাফ করি দে। যা, মাফ করি দিলুং, তাইলে 50 টেহার 2 কেজি আটা দে। ঢেউ, মুই দোকানে বাদ দিম। বাদে দিবু যদি, তাহলে মোক 2 কেজি আটা দিলে কি হয়? এ চেংড়াগুলে, সবাই আইসো তো, এক ঘাত ধরি বের করি দাও। এত কষ্ট করার কি দরকার, মুই নিজে বেরে যাং। সকাল সুকেল মোর আজকে মেজাজটাই গরম করি দিয়ে গেল। করবে রে নঙার দোকান, বন্ধ করি থুয়ে যাই। इसी के साथ आज की मजदूरी यहीं खत्म करते हैं। अगर तुम्हें वीडियो पसंद आई तो लाइक मारो यार। मुझे नहीं पता, मुझे 2 मिलियन लाइक्स चाहिए, कैसे ना कैसे करके मुझे चाहिए। इतना झिला मैं कभी नहीं होऊंगा अपनी पूरी जिंदगी में जितना इसमें झिला हूं। मुझे चाहिए ही चाहिए, तो लाइक मारो। और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूं, मुझे पैसों के पीछे भागना है।